南投埔里有一个百年歷史的基安清醮，今年照例舉辦三獻清醮祭典，對昨開始呢，封山禁水，也這個里民攏愛食菜五工，而且家家戶戶咧攏有收燈口錢，展現大家為著這做醮來付出，祈求合境平安。一人一拍火，擺做一个福的字。南投埔里對13番店粿開始食菜，攏是為著三獻清醮祭典，店頭佮販仔攏配合賣素的，或者是規氣歇睏去廟裡做義工。外地遊客雖然感覺食物件有淡薄仔無方便，毋過嘛願意入境隨俗。我跟我朋友是想說這一段時間有空，對，就想說來嘗試做一下這個生意看看，這樣。對。這幾天生意還好？這算是我們第二天啊，就是也算剛開始，目前的起頭算是還不錯。這個時陣可能較歹做啊，較歹做吼。啊，無來入境隨俗啊，按呢啦。埔里鎮的祈福做醮法會，上早會當追溯到1900年開始，每12年舉辦一屆，而且佇法會舉辦了後的第三年，閣辦三獻清醮祭典才算圓滿。佇祭典的期間，毋但規個埔里食菜五工，家家戶戶會交燈口錢，發展出獨有做醮的文化。啊，咱埔里人非常踴躍，交燈口錢呢，佇咱家主呢有80%外趴。啊，這回呢，因為過三年爾吼，咱的三獻完醮，吼，啊，伊的燈口錢就會較少，大約有69趴外。那這123年的當中，它從來都沒有中斷過。全埔里鎮的鎮民幾乎是總動員，所以因此才能夠得到評審委員的青睞，所以列為無形文化資產。祈福做醮法會佇2021年，予南投縣文化局登錄做縣級民俗類無形文化資產。文史工作者認為講，無論就歷史參與的人數，抑閣有食菜等等特殊的風俗，攏會當呈現埔里的特色。這屆祭典按算17佮18，會舉行放水燈佮普渡，嘛進入這屆活動的重點。記者綜合報道。